家來到這見面這个online聚會，𠊎就係愛說sebelum自家落讚美佮敬拜自家个主，自家愛先來禱告。哈利路亞，自家禱告。主耶穌啊，𠊎兜儕非常感謝你，主啊，𠊎兜儕來到若个面前今下，𠊎兜儕愛來敬拜，𠊎兜儕愛來讚美若个名，主啊。求你來到𠊎兜儕心肚裡，𠊎兜儕愛讚美你啊，主啊。𠊎兜儕相信你有佮𠊎兜儕同在。奉主耶穌基督个名，𠊎兜儕來禱告。哈利路亞。 哈利路亞。 阿門。 阿門，阿門， 哈利路亞。 阿門，阿門。 自家來唱歌，自家來跳舞，分自家个主。哈利路亞。 我們要讚美耶和華。讚美我們的耶和華，讓我們每天每夜讚美我們親愛的耶穌。因為他賜福了我們每一個人，直到不止一千發不出。所以這一切，世上的一切，感謝他。在主耶穌裡，永永遠遠，常常喜樂，這就是他所喜悅的。 來，我們唱，來，來，來。 來，來，來，來。來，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 來。 再來一次。 來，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 來。哈利路亞。 再來一次，我們要唱，我們要讚美你，耶穌。 讚美我們的耶和華，讓我們每天每夜讚美我們親愛的耶穌。因為他賜福了我們每一個人，直到不止一千發不出。 所以， 所以這一切，世上的一切，感謝他。在主耶穌裡，永永遠遠，常常喜樂，這就是他所喜悅的。 所以， 所以這一切，世上的一切，感謝他。在主耶穌裡，永永遠遠，常常喜樂，這就是他所喜悅的。 來，我們來讚美他。 來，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 來。來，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 來。來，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 來。 哈利路亞。 哈利路亞！拍手分自家个主耶穌，哈利路亞！佢係最好个主啊！自家愛唱歌、跳舞，跳高高分自家个主，哈利路亞！主啊，𠊎兜儕來讚美你，敬拜若个名啊，主。 我們說，這個唱歌給耶穌聽。 有股力量再次唱，充滿了我的心房。歡呼稱頌吧。我的主，我的神，我的上帝，我的耶和華。你是我們的力量。我們的力量，我們永遠最好的主。 Yes，有股力量在滋長，充滿了我的心房，使我能夠歌唱，讚美我神耶和華。耶和華是我力量，耶和華是我剛強，耶和華是那門號，一切我要讚美他。一起來！唱唱歌，跳跳舞，高舉雙手，讚美耶和華。抬起頭，挺起胸，高聲歡呼，稱頌他。我的主，我的神，我的上帝，我的耶和華。你是我們的力量。你是我們的力量。你是我們的力量。 哈利路亞！你係𠊎兜儕个力量啊！求聖靈充滿𠊎兜儕，求聖靈來分𠊎兜儕力量，主啊！𠊎兜儕愛感謝感恩，因為你分𠊎兜儕力量。哈利路亞！𠊎兜儕相信主啊，你係𠊎兜儕个光路啊！哈利路亞，主啊，哈利路亞，主啊，這是我們。 主啊，我心愛的主，除了你，我別無所有。主啊，我仰望你，你榮光深深吸引了我。 主啊， 主啊，我心愛的主，除了你，我別無所有。主啊，我仰望你，你榮光深深吸引了我，你榮光來照耀我，你的話語引導我，使我行走你的道路，跟隨你，跟隨你的路。 教練自家來唱，就自家个心來唱，來跳歌。自家知主係自家个光路，永遠佢帶領自家个心，佢帶領自家儕。 主啊，我心愛的主，除了你，我別無所有。主啊，我仰望你，你榮光深下等自家唱，你榮華來照亮我，你的話， 你的話，你引導我， 哈利路亞， 使我行走你的道路， 跟隨你，耶穌， 跟隨你，跟隨 你，耶穌， 跟隨你，跟隨你的路， 跟隨你， 跟隨你，跟隨你的路。 主啊， 我要讚美你，耶穌。 你是我們的力量， 我要感謝你，耶穌。 永遠，我們的力量。主啊，我們敬拜你，耶穌。我們感謝你。哦，你是我們的耶和華。主啊，主啊，主啊，我們讚美你， 我要來敬拜你。 主啊，你係𠊎个力量。 哈利路亞。 敬拜你，主啊，主啊。哈利路亞。來唱哈利路亞，唱哈利路亞，敬拜𠊎个主耶穌。主啊，主啊，𠊎个力量。 謝謝你，耶穌。 我們感謝你，我們感謝你，主啊。 榮耀你，耶穌。 榮耀你的名，榮耀你的名。哈利路亞，哈利路亞，哈利路亞。感謝你，主啊，唱哈利路亞，唱哈利路亞，讚美若个名，主啊。哈利路亞，主啊。哈利路亞。 唱，唱哈利路亞，唱哈利路亞，讚美主。 唱哈利路亞，讚美主。唱哈利路亞，唱哈利路亞，唱 哈利路亞， 唱哈利路亞，讚美主。 唱哈利路亞， 讚美主。唱哈利路亞，讚美主，讚美主。唱哈利路亞，唱哈利路亞， 唱哈利路亞。 自家用客話來唱，唱哈利路亞，讚美主啊！ 唱哈利路亞， 讚美主。唱哈利路亞，讚美主。唱哈利路亞，讚美主。唱哈利路亞，唱哈利路亞，唱哈利路亞，唱 哈利路亞，讚美主。 唱哈利路亞。讚美若个名，敬拜若个名，主啊。今下係尾裡个時間，𠊎兜儕愛聽若个話語，求你分𠊎兜儕聰明智慧，為了𠊎兜儕曉明白若个話語，主啊。𠊎兜儕相信若話語啊，曉帶領𠊎兜儕个路途。奉主耶穌基督个名，𠊎兜儕來禱告。哈利路亞，阿們。 平安，親愛弟兄姊妹，早安！感謝主，今朝生出來每日主日裡底，自家都能夠一齊來敬拜讚美，來高舉自家个主，自家所敬拜个主耶穌基督。好，今日自家當然來準備心，來聽上帝話語，自家一齊來同心落禱告聲呀。主耶穌，𠊎儕感謝你，在這每日日子裡底，𠊎兜人都能夠在𠊎儕各人各人家中來打開心，獻上敬拜讚美，高舉若个名，榮耀若个名。今日時間𠊎兜人愛聽若話語，求聖靈來恩膏𠊎兜人，分𠊎兜人打開心，打開思想，準備完全交託个心，來享受若个話語，來學習若个話語，因為主若个話語就係真理。哦，聖靈啊，求你分𠊎兜人更加个渴慕若个話語，將𠊎儕日常个生活中，𠊎兜人愛實行出來若个話語，這就係上帝愛𠊎兜人做个。感謝你主啊，求聖靈幫助𠊎兜人，因為恁多時𠊎儕會軟弱，𠊎兜儕會忽略來實行若个話語。但係聖靈，求你大大來提醒𠊎兜人，免得若个話語能夠時常來幫助𠊎兜人，堅固𠊎儕信心，分𠊎儕能夠更加个長大，信念在屬靈裡面。感謝你主啊，求你幫助若微小个僕人，求聖靈也幫助若个僕人。感謝你主，恁樣禱告，奉耶穌名求，哈利路亞，阿們。好，親愛弟兄姊妹，今朝先自家當然學習个題目就係講啦，自家收个啦，多過自家種个啊。啊，哈利路亞呀！哦，自家看个經節呀，啊，寫在這个哥林多後書第9章第6到第8節恁樣講呀，種一滴就收一滴。那弟兄姊妹呀，自家種一滴，收一滴个。那你種多就收多多。那呀，你有種多多，或者你能夠收多多。這个話那係真个呀，這个話係對个，係阿們个，弟兄姊妹，因為這上帝話語嘛，有麼講呢？種一滴就收一滴，你種多就收多啊。那這話呢，這个話語呢，係麼个？係真个，係阿們个，係耶个。哈利路亞，弟兄姊妹。那第7節，有麼講呢？各人隨著佢本身所作定个，毋好作難，係啊，毋好勉強，因為捐得樂意个人啊，係上帝所喜愛个。那上帝話語講麼个呢？自家啊，當種个時候，係啊，自家毋好麼个，毋好試著恁難，係啊，毋好試著勉強到去做个。但係上帝講，如果你用樂意去做，如果你个心係甘心樂意个，甘願个心呀，去做啊，上帝講啦，這就𠊎喜歡个，這就𠊎上帝愛个。阿們。那第8節又講啊，上帝能將各樣个恩惠多多个加分你，呀，使你兜人啊，凡事常常來就係能夠知足，呀，能夠足夠啊，呀，能做恁多樣个善事。啊，哈利路亞，弟兄姊妹。你看啊，自家在這个上帝話語恁樣教自家兜人，呀。第一呢，就係講上帝講啊，當自家種个意思呢，將自家分出去，呀，種个意思，好像自家分出去啊。那，如果自家愛分出去呢，上帝講，你愛講麼个啊？愛用麼个啊？愛用甘心樂意个，愛麼个啊？自願个心啊，呀，愛用麼个一个甘願个心，呀，一个自由个心，呀，去分出去。那，毋好用麼个呢？其實這个甘心樂意个意思係麼个呢？就講啦，你毋好用摎行到恁難去分啊，呀，恁辛苦啊。啊，當然，毋好用麼个，像恁勉強到，拍煞到去分个。那因為上帝講啊，如果你曉用甘心樂意，呀，用一个打開心去分啊，上帝講啦，恁樣个人啊，上帝講，𠊎最惜，𠊎最喜歡个。上帝愛自家兜人啊，用喜樂个心分出去。那，弟兄姊妹，如果自家今下學習呀，恁多時候自家會看到人家這個分个功課吼，自家知愛分个恁多方式呀，毋係講單淨分鐳呀，啊，這個上帝話語意思講，毋係單淨講在這個物質个方面，毋係單單講哦分鐳呀，tapi這個分恁多个方式啊，弟兄姊妹，呀，自家分麼个？分時間，呀，分出時間，分出自家麼个，自家愛這個犧牲這個精神，呀，分出自家精神，自家付出个呢，全部都講哦分啊。那，所以呢，上帝呢，愛自家兜人呢，你當你分麼个一樣，呀，當你愛付出麼个，你愛獻出个，呀，自家呢，上帝愛自家兜人麼个，用佢甘心樂意，呀，佢願意个心去做啊。呀，上帝講，你毋好用憂愁个心，毋好用就恁辛苦个心啊。啊，都用麼个勉強个心去做。恁樣去呢，你做出呢，上帝講，雖然你會做出恁，可能恁苦，呀，就恁你恁勤力做啊，你去可能你恁真真去做，tapi你毋係用這個心，呀，因為你用麼个勉強个心，拍煞到無快樂个心，呀。那上帝講，恁樣你做呢，都毋曉得到上帝个喜悅。毋曉得到上帝个愛啊。啊，哈利路亞！那這下看啊，如果今下有隻種作个人啊，佢講，愛去種，愛去該禾埕，佢拿這個，佢愛種，好講這個地頭啦，啊，佢帶這個地頭个種子啦，愛去買，愛去賣咯，愛去種。那，佢種種，那當佢種這地頭時候呢，佢个心中肚呢，啊，都出个腦屎肚，係毋係佢會想，哇，𠊎跟種這個地頭个種子，啊，佢會生這個十字架無好，啊，到佢會打出吊架無好，啊，到佢會打出黃梨無好。當然毋會啦，也當然佢無樣想啦。過來佢啦，也毋曉講，哦，凊彩哦，算了，該下𠊎就算賣落去，該佢會生麼个東西出來吼，較毋可能，弟兄姊妹。佢知今下佢種个係地頭，tetap打出麼个地頭分佢。那所以呢，親愛弟兄姊妹，其實呢，自家兜人哈，無論你種麼个，結果呢，你收个呢，也係麼个。那上帝話語樣講，箴言11章25節樣講啊，恁歡喜施捨出分人个呀，講自家恁歡喜做這個善事，這個善个事情，好个事情啊。那上帝話語講麼个？佢呢，佢麼个就tetap呢恁豐足啊。如果一個人恁愛做這個善个事情，做好个事情，佢tetap，上帝話語講啊，佢tetap恁豐足啊，tetap麼个佢毋會缺少啊，係啊，毋會缺少。恁歡喜講好話个人啊，人也會佮佢講好話。呀，這意思講呢，你種麼个，你講出係麼个，呀，你做出係麼个，你該下得到个，收个也係麼个。那所以呢，像這個箴言11章25節，呀，這個印尼文有多少分別一點哈，tapi𠊎相信該意思一樣，都係講哦，自家如果自家做好事情對人，自家tetap得到好个嘛。你看，這個箴言11章25節下半節啊，就講哦，如果自家分人水食啊，呀，講哦，自家會，哦，看隻人肚屎渴，自家分佢水食。你呢，tetap呢，人也會分你水食啊。當有日自家會肚屎渴呢，人tetap會分自家水食，因為麼个？自家先分人了，先曉分水人家食啊。那，這個意思都係一樣。自家佮人家講好話，人tetap佮自家講好話。阿們，親愛弟兄姊妹。那，如果自家曉種，呀，曉種這個好个種子，人啊，tetap嘛會對自家兜人好。阿們，弟兄姊妹，呀，𠊎相信弟兄姊妹都會麼个，識經過，呀，經過，當你做好个事情分人个時候，呀，結果呢，一段時間，呀，自家都試著，呀，試著人對自家兜人，試著恁好啊，對自家兜人啊。你識仰，弟兄姊妹識有恁樣个經驗無？呀，可能自家會毋記得對人家做有恁好事情，啥，敢若跟上帝話語講，如果你左手所做个事情，你正手都毋需要知啊。呀，如果自家做好个事情，自家都毋需要講人聽。呀，這意思上帝話語樣講啊，自家愛做tolong人，愛救人，愛幫助人，自家都毋需要愛分人家知自家做好事情。那，有時自家做好事情，自家都會毋記得吼，弟兄姊妹吼。自家會忘記忒啊，無想啊，自家做為人好咩，做好咩好了。那自家，你看自家做，自家tolong人，tapi有段時間，自家會感覺到，每隻人自家遇到个，每隻人自家交合个人，都對自家恁好，恁關心自家，恁惜自家个人，恁照顧自家个人。那弟兄姊妹，你相信，這就係你个種子，你種忒了呀，你種分人个呀，你種好个呀，呀，今晡日呢，你得到好啊。阿們。呀，親愛弟兄姊妹，這真正看來這个上帝个真理。呀，如果自家曉饒恕人，人都曉饒恕自家。阿們，弟兄姊妹，如果自家硬心，毋會饒恕人，呀，毋會，像，毋會，人家仇恨，毋肯解決，呀，緊放在心肝肚，變該个結，呀，打等在該結，呀，在心中肚个打結打結，毋會饒恕，毋會放下饒恕。啊，人乜毋曉饒恕自家个人，弟兄姊妹，這就上帝話語啊。那如果自家有恁會罪過人个心，那別人都會罪過自家个人啊。別人都會恁有憐憫心對自家个人啊。自家隨時會需要人家幫助，人都像恁有个愛心表現出來，來幫助自家人，自家个人啊。那反倒轉啊，那今下講个毋會反倒轉來啊。如果自家呢，恁會發脾氣，呀，講話會堵人，講話呢，多數會恁會激人，哈。那人呢，乜會仰對自家个人，弟兄姊妹，呀，自家講話係恁激情个講吼，講話激情啊。你知道啦，每隻人聽到自家講話恁激情啦，人家恁自家都毋曉優秀優秀咯，乜激情轉來，有無啦？哎呀，這都還無，哦，毋得咧，弟兄姊妹。那如果自家毋愛人家激情自家，自家乜毋好，講話毋好激情激情呀。這講話優秀生啲，溫柔生啲啊。那恁樣呢，人家乜曉自家溫柔。阿們，弟兄姊妹。那如果自家騙人、出人，呀，自家都懂啊，𠊎出人無家知，呀，自家騙騙，看到沒有人，沒有人，個無麼恁靈活个人，misalnya，看到佢無麼恁真理个人，啊，自家來騙佢，自家來出佢。那，該下別人啊，可能佢毋曉出轉你，tapi別人會來出自家个人啊。別人還會，乜會騙轉自家个人，自家硬硬會騙到啊，硬硬會麼出忒啊。哎呀，這就係上帝話語，自家愛毋得。所以呢，自家當然愛好好來過自家个生活，弟兄姊妹。自家毋好想，啊，𠊎做事情人家毋知。呀，tapi係上帝知啊，弟兄姊妹。所以上帝愛教訓自家个人啊。該下你做恁樣事情，該下上帝講，啊，你來，上帝放出自家面前，放出你个生活裡去，自家都知道啦。哇，正想到，係有吼，自家，𠊎識做咯，啊，對毋住，沒有人，沒有人，今下𠊎感謝面對恁樣个事情，感謝得了那個困難，今下，呀，那過來咩？自家恁喜歡講人个閒事啊，呀，無講人知道毋曉，人家講吼，係，當然講是，毋曉，無講人知道毋曉生个話呀，呀，就無講人知道，佢嘴真開用心啊，呀，無講人家个錯處呀，無破壞人知道，啊，毋做得个，去錯五點啊。那，弟兄姊妹，你去猜，如果自家恁喜歡講人个閒事啊，那，結果啦，自家得到麼个呢，弟兄姊妹？得到好，呀，啊，都係，啊，得到人家講一恁好，毋係，人家乜會講壞自家个人啊，就準備正啦。呀，弟兄姊妹，如果自家有個習慣講壞人，自家等候時間了啦，有一日打搭人家會，也會講壞自家个人，也會講自家个閒事啊。那，弟兄姊妹，所以呢，這個上帝話語个提醒自家个人啊，呀，自家應該知，哦，這上帝借出這個事情𠊎做了salah，𠊎做个對毋住上帝，對毋住人个，結果𠊎單儕會得到，臨到𠊎个生活，臨在𠊎个身上，唉，自家愛想哦，原來上帝愛麼个，愛提醒自家兜人啊。呀，愛提醒自家人麼个，愛悔改，愛變好來，呀，結果自家能夠得到好个。那所以呢，自家兜人呢，真正自家愛將把上帝話語自家去實行出來，呀。因為呢，在第9節，哥林多後書呀，第9章第8節呀，所以𠊎讀了，恁大邊啊，翻重複呀。因為如果自家曉做出好个，呀，曉來用甘心樂意，呀，用喜樂个心來做出好个事情，呀，幫助人。上帝話語仰講麼个呢？上帝能將各樣个恩惠啊，多多麼个，多多个加分你，加分𠊎弟兄姊妹。使你兜人啊，時常麼个充足，能做恁多樣个善事啊！你看弟兄姊妹，如果自家恁肯做，恁肯做這個好个事情啊，上帝講麼个，𠊎會加麼个，將把麼个各樣个恩惠，各樣好个，從上帝來个，愛麼个，愛多多加分你啊，弟兄姊妹。哎呀，你看上帝無分自家食虧，你敢敢去做好个事情，敢敢去種出這個好个種子，敢敢去犧牲，為人做好个事情啊！上帝話語講麼个？上帝講啊，𠊎嘛會加麼个？加恩惠分你，各樣个恩惠，毋係一樣哦，弟兄姊妹。上帝話語看，各樣个恩惠啊，會知啊，超過一樣啊。你需要麼个恩惠，上帝會加分你啊。麼个多多个加分你，使到麼个，你个生活更加个豐富。你看，使你兜人麼个能夠凡事常常充足，毋會缺少。你愛麼个上帝準備分你，你所求个上帝都會垂聽，你所討个上帝都會分你。因為麼个？上帝看自家兜人个生命啊，能夠做出好个事情，種出好个種子。結果上帝講，你愛收个呢，係好个。你看上帝愛自家兜人做麼个？做出好个事情，善个事情啊，能夠榮耀上帝个名。你看，上帝幾多个好啊！佢完全無虧自家兜人啊，無分自家儕煞過一滴。雖然自家想，哇，所以有時愛做好事情，毋係恁容易吼，弟兄姊妹吼。過來啊，自家做好个事情，還有一個機會啊，弟兄姊妹。毋係講今日愛做好就曉做，毋係咯。還愛一個機會呢，上帝呢，愛看你出个機會，上帝分你个，你能夠做無呢？雖然可能个時候，你單儕知道，生下个弟兄姊妹，像𠊎單儕都感覺到，生下一侍奉哦，侍奉，帶領唱歌，呀，比如講，𠊎帶領唱歌，tapi呢，那麼个家庭呢，个事情間上下，對呀，每日毋會有多少吵鬧呀，講个丈夫呢，偏偏該日自家兜人準備愛侍奉了呀，愛帶領唱歌去教會了，呀，時間都到了，那會偏偏該時間會佮自家，佮丈夫呢有多少不納啊，感覺到心中真正个毋快樂吼，就哎喲，就啊，然後人家講麼个一肚火啊，知道啊，毋快樂哦。啊，自家想哦，兩百年上帝吼，生个時候，生个兩個都會想，哎呀，上帝啊，就跪下來禱告，主啊，求你幫助𠊎，今日𠊎像𠊎心恁毋快樂哦，𠊎係毋係𠊎毋需要侍奉，啊到，𠊎喊人家換𠊎位，啊到𠊎會繼續侍奉。那，親愛弟兄姊妹，𠊎經過有幾次，tapi在幾次當中分上帝聖靈推動𠊎，tetap你愛侍奉。弟兄姊妹，毋係恁容易。你自家敢會帶領唱歌，也會友來到教會，看幾多人都恁渴慕，愛來敬拜讚美上帝。Tapi自家感覺到自家个心都知道還有个像還毋夠快樂，也毋有知道釋放。兩百年前還有帶領唱歌，tapi恁奇妙，弟兄姊妹，就係當恁樣个情況，上帝都愛自家个心啊。你就愛馬上，馬上你就愛將把你个情況，你恁樣个心啊，上帝就愛你啦，當你侍奉佢个時候啊，上帝就能夠在該時候為你做工。當自家大量唱歌，自家單儕唱歌敬拜時候啊，自家單儕都得到心靈个安慰啊，弟兄姊妹。該時候呢，自家都得到，哇，感覺到自家心中肚个，好像有个石鼓，有个負擔啊。馬上呢，自家感覺到自家試著啊，心靈佮自家都減少忒，完全融化忒啊。就係當自家有完全去，敢敢企在上帝面前，因為自家知上帝愛自家對你救贖个侍奉，毋係講喊你，哦，你毋使侍奉了，你坐恬恬了，毋係樣形，上帝个工作上，自家知道，啊，主，𠊎就恁麼个，恁辛苦个，恁難个，也知道毋曉用甘心樂意了麼人，tapi上帝講繼續去做，繼續行進，毋做得退，毋做得坐下來，毋做得恬。那自家愛付出一個代價，一個代價之後，自家愛个犧牲自家儕心中肚个感覺啊，心中肚个親感對上帝啊。係毋係自家曉100%獻上自家个敬拜讚美分主無？但係呢，𠊎單儕都試著，𠊎真真个試著啊，在恁樣个情況，都上帝完全啊，摸著𠊎个心啊。結果自家都感覺，哦，主感謝你。𠊎知今下，這個喊到，𠊎都愛付出這個代價。就係𠊎愛種出呀，愛分出啊，𠊎个心分主。雖然𠊎个心个時候毋係完全好个，毋係完全在那個一個，可能完全个穩穩个心呀。Tapi上帝知自家需要佢个力量，上帝知个時候自家需要佢个摸著。所以呢，當時啊，敢敢付出這個代價時候呢，上帝做工，聖靈摸著，聖靈恩膏，弟兄姊妹。這真正係啊，係上帝个奇妙个工作。所以呢，親愛弟兄姊妹，當自家做好事情，自家完全毋好想，啊，𠊎樣做，上自家講會就多少灰心哦。特別對人个方面呐，啊，恁樣人家講，啊，沒有，恁對佢恁好都無，佢乜毋對人好，恁樣人家講哦。係啦，𠊎就恁樣，毋係啦，人家沒有毋對人好，人講你對佢恁好，都等佢冷。呀，係自家係照人个思想。係啊，如果自家知該隻人係真正毋對人好，人自家會感覺到講，呀，等佢冷呀，佮佢恁好都無意思。那，如果自家係恁樣个感覺，自家都永遠都毋曉表現出來，自家對人个這個好个種子分人家看到。結果自家都毋得，毋曉得麼，毋曉收哦，這個好个分自家對人，各人各人得到。哎呀，弟兄姊妹，所以呢，自家對人毋好分人家个違法影響。呀，可能這隻人佮該隻人，佢兩位無麼合，呀，結果毋曉變好朋友，毋曉相識講好話。Tapi自家，自家係做主耶穌个細人，自家有个心相信，哦，𠊎相信聖靈大大會分𠊎，呀，能夠做個好个，分這隻人，呀，接觸𠊎做好个，呀，聖靈帶領𠊎做好个事情。𠊎相信啊，上帝大大會摸著這隻人心，結果佢都能夠感覺到呢，自家所做呢係好个事情。那，親愛弟兄姊妹，自家對人今下來學習。如果呢，自家過忒个時間呀，恁還會試著做事情，做好事情，自家想恁感覺到一個恁難去做个，啊，都甘，毋係，勉強到去做个。那，今晡日開始，自家對人愛學習，自家愛用快樂个心去做，愛用麼个甘心樂意去做。因為上帝个話語分自家儕得到恁清楚，得到恁大个福氣啊！照著上帝話語就係講麼个？如果自家愛照著上帝所吩咐个，做出好个事情，種出好个種子啊，上帝會加分自家儕各樣各樣个恩惠，分過你个，分過𠊎弟兄姊妹，自家都能夠足夠，毋係單淨足夠啊，無缺乏啊，毋會少啊，甚至呢，能夠豐豐富富分過自家兜人啊。阿們。那所以呢，自家兜人看，在這个加拉太書，加拉太書呀， 6章第9節樣講。那自家看上帝話語啊，自家行善，毋好停止，或者毋好懶忒啊，呀。你若毋會灰心呀，若毋會灰心，到了時候呢，就愛麼个？愛收成。你看，自家个人做行善，做好事情，毋好試著，哎呀，做恁好等佢冷呀，毋會啦，從今以後𠊎毋會做好人了，就恁樣講个，弟兄姊妹。就從今以後𠊎毋會做好人了，𠊎做壞人過正哦。哎，真正生氣吼。因為到麼个時候呢？每隻人佢做，對佢好呢，喊中呢，對佢毋好啊。哎，弟兄姊妹，毋好灰心，上帝話語講啊，你毋好停止，毋好懶忒，呀。如果你毋會灰心，弟兄姊妹提醒自家个人啊，上帝知自家，無做佢个細人啊，恁樣做好事情會灰心啊，呀，試著無家去，無家去敬重自家个人，無家共自家講好話，自家做事情點點人家，無點點縮縮，無去來稱讚自家，無講自家好，自家就哎呀，毋會啦，呀。那上帝話語講麼个？弟兄姊妹，到了時候啊，上帝麼个？上帝話語愛喊你等候上帝个時間，忍耐做下去。雖然今下你試著喊中人好像毋曉知你好，毋曉知你好對佢啊。哎，繼續做，弟兄姊妹，毋好灰心，毋好懶忒。上帝話語講麼个？若你毋好灰心啊，到了時候啊，到時間啊，上帝講啊，你愛麼个？你愛收啊。聽下，弟兄姊妹，到時間了。上帝講，你定个收啊，嗚，老妹，老个種禾啊，係啊，收割禾，嗚，哎喲，頭一看哦，該禾也黃哦，嗚，叫啥呀？啊，都種麼个一樣呀？都你種這个菜啊，種這个麼个豆啊，呀，收割个時間就看，哇，喊種真興哦，面笑笑。啊，都你種簡單啊，面笑笑。因為麼个？到時間了，弟兄姊妹，上帝無虧待你，記得，無虧待你，个無虧待𠊎。啊，所以上帝講你等候。啊，所以無灰心哦，弟兄姊妹啊，𠊎無灰心，弟兄姊妹也無灰心，因為上帝講，到時間你大大收成哦。上帝講，啊，哈利路亞！你看上帝話語都安慰自家个人，弟兄姊妹。所以呢，還有這个機會，上帝講啊，你還有機會做好事情，你就猛猛囉啦，就當向眾人行善。因為毋係講你，毋係講，每个時間有機會愛做好事情，毋係囉，弟兄姊妹。上自家愛對人好呢，還無機會啊，呀，還無分家先，無愛做忒啊，呀，講有機會，上帝講，你行出這个行善个事情，向信徒自家个人更愛恁樣做。上帝話語特別提醒，自家个人做好事情，特別對自家做麼个？主內个弟兄姊妹啊，自家麼个？主內个弟兄姊妹，自家更加愛對佢啥？更加過好，更加有照顧个心，更加有麼个？有个愛心對其他人啊，這就係上帝話語喊自家个人。因為麼个？自家在這主內弟兄姊妹，自家都感覺到主耶穌个愛更加个奇妙。自家感覺到主耶穌愛能夠幫助自家个人啊，能夠啊更加个曉同心，曉更加个彼此相愛，彼此照顧、堅固、安慰，係無，弟兄姊妹？呀，所以呢，毋好灰心，呀，你做事情行好事情，上帝講，毋好灰心，繼續做去，等候上帝个時間，分你收割，收个時間來時候啊，特別自家个人愛注意啊，啥物？主內弟兄姊妹，自家在家中肚个，自家个大家屋个人，自家更應該愛行多多好个事情分佢兜人看，變成一個啥个見證。呀，啊，弟兄姊妹，今禮拜𠊎會講出有這个短短个video呀，分弟兄姊妹看。就講啦，就講啦，佢做好个事情啦，結果分佢啦，收个啦，更加个大。所以呢，今朝先，𠊎所講个題目就講麼个，自家收个啦，多過大過自家麼个種个啊。啊，你看啊，這就係短短个video，那講啊，這細人啊，佢啊偷藥啊，呀，偷藥啊，毋知麼个，因為佢無鐳，那無鐳呢，結果呢，佢偷這隻阿姊个藥啊，那結果呢，有隻阿哥呢，賣麵个呢，看到這細人恁衰過，呀，佢就問，你媽媽發病个無？那佢就頷頭講係。係个講啊，這隻阿哥呢，恁罪過這細人，佢還鐳這隻阿姊，還个藥鐳呢，佢講啊，該藥呢，佢交轉分佢，還喊佢个妹子呢，包一包湯啊，呀，燒燒个湯呢，分佢帶轉屋下，分佢媽去食。啊，佢看，這細人都感覺到，哇，這隻阿哥做麼个恁好對佢，啊，佢都拿到都走。呀，結果呢，30年後，你看弟兄姊妹，那這細妹仔大咯，那這隻滿地這阿哥呢，佢真正係好人。你看佢對這个乞食分佢曉分佢這个麵，分佢包麵食。那結果呢，佢都盡勤去做呢，做做結果時間呢，欸，滿地，𠊎知道佢會做忒好。結果呢，佢轉下去，昏忒啊，昏忒呢，那都買帶落醫院咯。呀，今日佢傷到个，呀，又動手術，恁凶呀，哇，這妹子呢，都像恁噭呢，因為都買拿到這个醫院費，愛還个鐳，恁大个數目啊。那你看，佢用佢那想，仰般還這數目恁大，阿爸醫院麵都無賣了，仰般人得到這注鐳呢？佢都盡想，一頭想頭出目汁，點落到佢爸仰般人曉好哈，那無出院个哈，結果呢，佢都捐這个藥肚。呀，捐了藥肚，呀，講出佢个，買了佢个情況，呀，講出況啦，結果呢，佢都愛賣佢屋了，那我將把這賣出个鐳呢，佢愛還佢爸个藥費。但係該日當佢將佢爸燒呢，佢得到一封信，那這信滿地醫院來个，你看弟兄姊妹，該本日佢拿到都搶這个數目，今下呢得到買，這个全部變no no no，把該啲都寫到買，這个藥費已經30年前時候呢，還清了。哇，佢，哦，30年前發生麼个事情？啊，結果佢想到買，那又寫到買，啊，該啲買，已經還清，用這个藥，佮佢包這个麵湯啊。哇，佢想想到該時候呢，佢爸救一隻細人，呀，用這个藥，佮佢包這个麵，哎呀，這个麵湯。結果呢，用這个藥費呢，已經還清了。你看，親愛弟兄姊妹，你看，滿地裡背藥肚呢，就係該隻細人啊，呀，偷个藥呀，滿地分佢爸救到，分佢藥佮分這个湯。你看，親愛弟兄姊妹，佢所做个，你看，對這隻細人，係自家若算係恁細个數目吼，該藥把拎到鐳啊，啊，還有包這个麵湯去到鐳啊。Tapi你看，佢種个好个事情啊，結果30年前後，呀，過忒30年，呀，過忒30年个時間啊，你看佢得到啊，佢收係麼个呢？哇，這个數目啊，係完全大數目啊，結果呢，還清忒，已經還忒了，呀，用个，用這藥佮這个麵，因為呢，有愛心，因為有麼个好个事情發生，做出來呢，結果就看，這隻阿哥，呀，收佢个，收呢，佢做个好个啊。那弟兄姊妹，只要看這个短短个video，都能夠提醒自家个人，自家做个呢，大都毋會突然个，毋會等佢冷个，弟兄姊妹。上帝話語講話，毋好灰心，等到个時間，你看這阿哥，愛等到30年啊！呀，哪有想到，恁久个時間，講12、10、30年个時間，但係上帝个話語係對个，弟兄姊妹，係，呀，佢阿明个，等候上帝時間，你大大會收。你得到，你種个你得到。阿門，親愛弟兄姊妹，好，呀，好，親愛弟兄姊妹，自家來，呀，來多多做出好个事情，做出善个事情，能夠榮耀上帝名。撇撇自家當然係主耶穌个細人，自家應該有見證，有生活个見證。因為接觸𠊎，自家當然能夠做好个事情，種出來好个種子。所以呢，上帝講，上帝會加倍各樣各樣个恩惠分自家當然。阿門。哈利路亞。呀，好，自家感謝主啊！上帝話語能夠安慰自家每隻人，分自家能夠堅固，呀，相信自家所敬拜上帝。所以耶穌基督裡面係完全分自家得到麼个豐富个恩典，呀，豐富个福氣。自家相信一切都能夠榮耀上帝个名。阿門。哈利路亞。好，自家來落結束个禱告。主啊，𠊎感謝你，將世間話語能夠分𠊎兜人學習，更加个提醒𠊎兜人，能夠愛做出好个事情，種出好个。𠊎兜人tetap收割係好个，主啊，感謝你，免得你个話語能夠分𠊎儕一個推動个力，𠊎兜人毋好停止，毋好懶忒做好个事情，毋好懶做善个事情。這就係上帝來提醒𠊎兜人，分𠊎兜人毋好灰心，也分𠊎兜人愛等候到時間，上帝當𠊎儕收个時候，哦，係滿有，滿有這個恩典，滿有這個恩惠，各式各樣个恩惠，上帝加分𠊎兜人，𠊎兜人都係滿足，係足夠、豐富个，𠊎兜人得到。主啊，分𠊎兜人更加有恁樣忍耐等候，分𠊎兜人繼續去做好个，因為主你係𠊎兜人所敬拜上帝，係滿有愛个上帝，你係愛个，所以𠊎儕能夠愛露出這個愛分人家看，露出這種耶穌个愛分人家能夠體會到，能夠感覺到。感謝你主啊，求你幫助𠊎兜人，一切榮耀歸上你个名，大大賜福分每一位參加這個聚會个。主啊，你看見佢兜人每個家庭，主你臨下這個平安喜樂分佢兜人，降下這個聖靈分每位家庭，分佢兜人都家庭都有溫暖个家庭，滿有平安喜樂个家庭。上帝甚至祝福佢兜人个生理，所做个事業，所做个工作，都得到上帝个大大个祝福。感謝你主啊，使到在靈性方面、信心方面更加个堅固、穩固在主裡面，毋會搖動，毋會灰心，毋會退步。主啊，感謝你，特別上帝啊，看顧𠊎兜身體，分𠊎兜人有好个身體，有發病，有軟弱个，聖靈啊，求你摸著，每位發病个，𠊎奉耶穌基督个名，都好起來，堅強起來，強壯起來，健康起來。感謝你，聖靈，感謝你。恁樣禱告，奉耶穌基督个名求，哈利路亞，阿們。好，自家來擎手，自家來接受上帝祝福。願主耶穌基督恩惠、上帝个慈愛、聖靈感動佮弟兄姊妹同在，從今開始，一直到永永遠遠。哈利路亞，阿們。